자, 첫 번째 우리 순서는요, 가수를 모시도록 하겠습니다. 이분은 어떤 분이냐면 함경도에서 함경도 1호 가수로 유명했답니다. 2014년도에 한국으로 왔습니다. 2014년 4살? 네, 4살 된 아이를 데리고 이렇게 나왔다고 그러네요. 대한민국 품으로 와서요. 지금은요, 전국에서, 제가 사회 보고 MC 보고 있지만 전국에서 지금은 유명 인기 가수로 함께하고 있습니다. 함경도 예술학원 성악과를 졸업했고요. 20년 동안 함경북도 예술단에서 성악 우리 배우로 활동했던 그런 분이십니다. 지금도 아주 역동적으로 공연 끝나고 또 저기 지방 사천에 또 내려가셔야 된다는데 특별한 시간을 냈습니다, 여러분한테. 여러분, 인기 가수 함경도 1호 가수입니다. 전향진님을 모시겠습니다. 박수 주세요.
아빠 엄마 앵콜이세요? 너무너무 감사합니다. 금강산이라고 생각하면 즐거운 추억도 있지만 아픈 추억이 더 많은 것 같아요. 저는 사실 북한에서 왔지만 금강산에 단 한 번도 못 가봤습니다. 왜냐하면 남쪽에 여러분들이 금강산에 오시기 때문에 북한의 일반 사람들은 금강산에 가면 안 된다. 왜냐하면 남조선 사람하고 눈만 마주쳐도 안 된다고 저희들은 금강산 구경을 못하게 했습니다. 그렇지만 이제 통일이 되면 여러분들과 제가 함께 손잡고 금강산 구경을 또 한 번 갈 수 있지 않겠냐 이런 생각을 해보고 그곳에서 부모 형제 우리 친척들 만나는 날이 꼭 오지 않겠나 이런 생각을 했습니다. 좀 전에 또 우리 MC를 보시는 네, 우리 소른도 이름이 소른도세요. 네, 저를 또 멋있게 이렇게 소개를 해주셨는데 제가 북한에서 성악을 하다가 트롯이라는 노래에 빠졌습니다. 왜냐하면 제가 미스트롯에 출연을 했거든요. 미스트롯 2에 제가 출연을 했는데 제가 미스트롯에 나오면서 4살 난 아들을 얻고 압록강을 건너서 아들한테 수면제 먹이면서 탈북했던 그 이야기를 미스트롯이라는 그 TV 방송에서 오디션 프로그램에서 얘기를 했어요. 그리고 이제 만나러 갑니다 에서도 얘기를 했고 뭐 아침마당 뭐 여러 가지 나가면서 늘 아들 얘기를 했습니다. 그 아들이 4살짜리 아들이 이제 커가지고 저를 업어줍니다. 네. 그래서 저는 우리 애가 이렇게 큰 걸 보니까 아이고 나도 또 세월이 갔네. 우리 아빠 엄마 앞에서 절망스러운 게 무슨 말이야. 그렇지만 늘 여러분들께서 이 땅에 먼저 발을 디뎌주시고 이 대한민국을 이끌어와 주셨기 때문에 저 같은 탈북민들이 이곳에 와서 발 디딜 자리가 있는 것 같습니다. 그래서 다시 한번 정말 감사하다는 말씀 드리고 싶습니다. 여러분 고맙습니다. 이번에 불러드릴 노래는요 임진강이라는 북한 가요예요. 근데 이 노래를 북한에 노래 부른 사람이 남쪽이 고향이었어요. 6.25 때 갈라져가지고 늘 남쪽 자기 고향 땅이 그리워서 노래를 부르고 가고 싶어도 갈 수 없는 남쪽 땅 이렇게 불러준 노래인데 북한에서 탈북해온 저희들은 이곳에서 그 노래를 부르니까 가고 싶어도 갈 수 없는 북쪽 땅이 되었어요. 그래서 임진강 이 노래를 여러분들께 불러드리도록 하겠습니다. 여러분 다시 한번 박수 부탁드립니다. 임진강
형제 그리워도 볼 수 없는 이 현실이 너무너무 안타깝고 빨리 통일돼서 남과 북이 함께 만났으면 하는 바람이 더욱 간절한 것 같습니다. 여러분들 건강하시고 사랑합니다. 내 고향 동료가 가도 가도 못 가니 입지가 원한 싣고 흐르느냐 원한 싣고 흐르느냐 고향 잃은 사람 녹슬은 기차이라 어머니 정 그리워 서해에서